ดังนั้นตัวสติที่เฮามาเว้ามาจากันนี่ หมายความว่ามันเป็นสิ่งที่จำเพาะเฉพาะหน้า ที่เฮาต้องรู้อันดับแรกที่สุดเนี่ย แต่ว่าจะเฮ็ดจั่งใดให้มันเปลี่ยนจากสติที่เป็นสัญชาตญาณให้มาเป็นปัญญาญาณ นั่นคือการทวนกระแส การทวนกระแสจิตกระแสใจ การทวนความรู้สึก ถ้ามันไปตามกระแสคือไปตามความโลภ ความโกรธ ความหลง แม่นบ่ล่ะ แต่ถ้าเฮามาทวนกระแส บ่ไปนำมันน่ะ มันกลายเป็นกระแสของสติ สมาธิ ปัญญา และตัวกระแสสติ สมาธิ ปัญญานี่ จะเฮ็ดให้ใจเฮาอยู่บัดนี้ มันเขื่อนกั้นแล้วให้น้ำมันอยู่แม่นบ่ล่ะ แล้วฝนมาจากไสบัดนี้ ธรรมชาติมันต้องมีฝนตกแม่นบ่ล่ะ มันจะเกิดน้ำได้ ฝนคือการกระทบของอายตนะภายนอกภายในมีอยู่ตลอดเวลา ฝนข้างนอกมีตกเป็นยาม แต่ฝนคือกายคือใจเนี่ย ตกตลอดเวลาเด้ เพราะหยัง เพราะมีการกระทบตลอดเวลา ตาก็ต้องได้เห็น หูต้องได้ยิน จมูกได้กลิ่น ลิ้นลิ้มรส กายสัมผัส ใจนึกคิดตลอดเวลา มีการกระทบ ฝนที่ตกมันก็ต้องมีการกระทบ เมฆฝนกับฟ้าฮ้องฟ้าผ่ามันกระทบกันแม่นบ่ เกิดมาเป็นฝน คือกันในตา หู จมูก ลิ้น กาย ใจ ไปกระทบรูป เสียง กลิ่น รส กระทบกันปั๊บเนี่ย มันก็เกิดเป็นตัวรู้ขึ้นมา แต่รู้มันมีสองรู้บัดนี้ รู้แบบธรรมชาติ สัญชาตญาณ กับรู้แบบตั้งใจรู้ ที่เฮามาเฮ็ด เฮาตั้งใจรู้ เมื่อเฮาตั้งใจรู้ ฝนที่ตกลงมากลายเป็นน้ำในเขื่อนบัดนี้ แต่ถ้าหากว่ารู้แบบบ่มีสตินี่กลายเป็นน้ำบ่มีเขื่อน ตกเท่าใดก็ไหลลงทะเลหมด บ่มีประโยชน์ บัดไหลออกละทะเลบ่ทันเป็นจั่งใด ท่วมบัดนี้ ท่วมบ้านท่วมเมือง เดือดร้อนเด้บัดนี้ นี่เห็นบ่ นี่คือความรู้สึกที่เฮาบ่สามารถควบคุมได้เนี่ย มันนำไปสู่ความทุกข์หรือความเดือดร้อนได้